다음 또 왜 이 얘기를 했냐면 다음 가수님은 작년에 백제가요제 올라가셔갖고 상을 타셨던 분이 백제가요제가 15년 역사가 있는 아주 무지무지 아주 좋은 프로예요. 그러니까 여러분도 한번 도전해보세요. 작년에 백제가요제 상을 타신 분이라 이 얘기를 했습니다. 네, 윤수만 가수님의 아무리 가슴 아파도 보내드리겠습니다. 박수 주세요. 어찌해야만 좋습니까 당신에게 말씀 좀 해주세요. 당신이 내 귓가에 들려주고 속삭이는 소리가 그립습니다. 지난 날이 가슴 아파도 내게 돌아올 수는 겁니까? 아무리만 지워지지 않는 당신 어찌해야만 좋습니까 말씀 좀 해주세요. 들려지고 속삭이는 소리가 그립습니다. 지난 날이 가슴 아파도 내게 돌아올 수는 없는 겁니다.